ফোয়া তো বালেগ অইয়ে দে না, আইজো ছোডো। তুই তোরে ধরাই দি screen touch mobile উগ্গা। এসে হন নি? ঠিক না? ইতে আইজো মোবাইল ঘাঁটিবার টাইম অইয়ে না? এসে হঅ না। তো ফোয়ারে যেত্তে মোবাইল দি, ইবা বালেগ অত দেরি আইজো। বালেগ অত 12 বছর গিয়ে, এসে হন নি? কিন্তু ইতে বিয়া গরিবো তো 20 বছরত, 22 বছরত। অয় না? ইতারে মোবাইল ধরাই দিয়ে দে 10 বছর গিয়ে, 12 বছর গিয়ে। আইজো মাত্র বালেগ শুরু অদ্দে, হঅ না, শুরু অদ্দে। তো মোবাইলত ফেসবুক টানের দে, বেগ্গুন ভালা আইস্যে দে না, লেন্ডা ছবি, উলঙ্গ ছবি আইস্যে। জেনা গরের দে এইল্লা ছবি এডে ন আইস্যে? এসে ন মাতর দে। কদর, লাইলাতুল কদর ইবা অইলদে তকদির পরিবর্তনর মাস। কারো নসিবে যদি লাইলাতুল কদর নসিবে ধরেছে, এই সার্টিফিকেট নিয়ে মানুষ জান্নাতে চলে যেতে পারবে। লাইলাতুল কদর, এটা 20টার পরে, রোজা 20টার পরে। তো সেই জন্য বহুত জনের সমাজের থেকে এতেকাফ থাকে। তা আপনারাও এতেকাফ থাকবেন, কমপক্ষে একদিন। কদিন? না পারলে একদিন থাকবেন, সুযোগ থাকলে 2 দিন, না হলে 3 দিন থাকবেন, কোনো অসুবিধা নাই। 10 দিন থাকতে পারবে এরকম কোনো কথা নেই। 10 দিন সমাজ থেকে একটা লাগবে। কিন্তু আপনি যদি নিয়ত করেন, না, আজকে আমি একদিন এতেকাফ থাকবো মসজিদে, কিয়ামতের দিনে এই এতেকাফের উসিলায় জান্নাতে যেতে পারবেন। মনে থাকবে তো? তাইলে কঠিন সময়, কঠিন হায়াত, কঠিন টাইম। কাউকে কেউ কিছু বলার সুযোগ নেই। ঘরের বউকে বলবেন, ছেলেকে বলবেন, না, না, কোনো সুযোগ নেই। খাওয়াইতে পারবেন, পড়াইতে পারবেন, কিন্তু বলার কোনো সুযোগ নাই। এক সময় যখন আমাদেরকে আপনাদেরকে মাদ্রাসায় দিয়েছিল, স্কুলে দিয়েছিল, হুজুর মাস্টারদেরকে বলে আসতো, "হুজুর, আড্ডিগান থাইলে অইবো, গোস্ত তোঁয়ারে দি ফেলাই।" ঠিক নে? এখন হইবার হনো সুযোগ আছে না? হইছে হন নি? এ ফোয়ায়ে হইবো দে হুজুররে হোয়া ফইত্তো না, হুজুরর আড্ডি থাইবো দে গোস্ত আঁরার আতত। মাস্টরর ঘর, হুজুরর ঘর। একদিন যদি বেতালে যদি হুজুরে মাস্টর স্কুলত ফিট্টে দেয়, 10 জন মিটিং গরি গেলে স্যার হন্দি যা চা ওডো। তারপরে ইবারে মারিয়েরে অদে ট্যাবলেট বানাই। বুলন না কেন? যেদিন অইতে কৈফিয়ত তোয়া শুরু গইজ্জে, আঁর ফোয়ারে মারিবার তোঁয়ার কি অধিকার? এদিনত্তুন বেয়াদব শুরু অই গিয়ে। এসে হন নি? যেদিন অইতে ওস্তাদ অলরে টিঁয়া দি ফেলাইয়ে, ফোয়াগুন বেগ আল্লার অলি অইয়ে, বড় বড় শিক্ষার্থী অইয়ে। ঠিক না? ফিছদি মাতের দেন হন। না, দূরে যাইতে গো হন। ওয়াজ ইতারা গরিলে আঁরা ডাইক্কে দিবি। তইলে দরকারি বিষয়, এই যে তুরস্ক জবিন, সিরিয়ার জবিন, লেবানন, মৃত্যু ফুরিয়ে ন গিয়ে না, মানুষের মৃত্যু। আহা, আমরা যে এখনো সুস্থ আছি, আলহামদুলিল্লাহ। বড় করে বলেন। শুকরিয়া আল্লাহর দরবারে। কঠিন টাইম, কঠিন সময়, কিয়ামতের প্রায় আলামত আমরা চোখে দেখতেছি। একটা আলামত হলো, ঘরের মধ্যে পুরুষ থেকে মহিলার আওয়াজ বেড়ে যাবে। চলতেছে তো। পুরুষ থেকে মহিলার আওয়াজ ঘরের মধ্যে বেড়ে যাবে। ভুল বললাম মনে হয়। চলের না? চলের। 2 নম্বর আলামত হলো জেনা বেড়ে যাবে। যেদিকে তাকান জেনা ছাড়া কিছু নাই। বুঝাই ন পারি। অহরহ জেনা চলে। মেহেদি অনুষ্ঠান, বিয়ে দুইজনর দে, ফলনার মাইয়াফোয়ার বিয়ে, ফলনার ফোয়ার বিয়ে। কিন্তু এদিনে মেহেদি অনুষ্ঠান সব অই দলে দলে, দলে দলে, জোড়ায় জোড়ায় লাইসেন গরি শুরু গরি দিয়ে। জেনার আড্ডাখানা। ভুল কইলাম না? 3 নম্বর, ওরসর, ওরসর মেলা ন, মারে মাতুল্লো দেখা অইয়ে দে বউত, বাজাল আইন ন পারো। এক্কানা মেলা তাইলে দেখা গরিবেন দেরি। ভুলর ফাল্লা, লাইসেন লই ফেলি। জেনা। ফুরুষ মহিলার অবাধে জেনা বাড়ি যাইবো। কিছুদিন আগে 14ই ফেব্রুয়ারি ভালোবাসা দিবস গিয়ে। বগুড়ার মধ্যে পুলিশ প্রশাসনে ধইরগে দে ম্যাজিস্ট্রেট সহ, ম্যাজিস্ট্রেট। 107 জন পার্কত বই বই জেনা গরেদ্দে। 107 জন বগুড়াত। এডে 107 জনত 50 জন অইলদে বিদেশি অলার বউ। তো জামাই তো বিদেশ, 50 জন লই, মানুষ লই গিয়ে দে হন, ভাড়াটি, এগুনরে হঅদে পরকিয়া। এসে হন নি? জেনা গরেদ্দে অফের। ইয়ানও কিয়ামতর এক্কান আলামত। আর এক্কান বড় আলামত অইলদে, স্বামীরে স্ত্রী দুই পয়সার কদর গইত্তো ন। কিয়ামতর আলামত। মানি অহরহ মস্কারি গরিবো। ইবা আঁর স্বামী, এক্কান শ্রদ্ধাবোধ যিয়ান থাকে, উন টোটালি কিয়ামতর আগে থাইকতো ন। বুঝত আইস্যে না? আর এক্কান বড় আলামত অইলদে, ইন আঁরার বাংলাদেশত ইদানিং হম, বিদেশত বেশি। নিজর ফোয়ারে হোলত লইতো ন, কুত্তা হোলত লইবো নিবো। ইন দেশত আঁরার গানত নাই, বিদেশত বেশি। ফোয়া হোলত ন লঅ, ফোয়া ইবে ও হামের বেডিরে দি ফেলাইয়ে। বউরে দি ফেলাইয়ে, ইতি লইলে কি দেখারে? কুত্তা হোলত লই হাঁদত লইতে গুরু না আছে। ইয়ানও কিয়ামতর কি? আলামত। আরো এক্কান জঘন্য আলামত অইলদে, মাইয়াফোয়া অল মরদফোয়াত্তুন জেনা হম লইয়েরে, ফশুত্তুন জেনাত্তু বেশ লইবো। কঠিন টাইম। লাস্তাত জেনা গরিবো। এন উগ্গা মানুষ থাইকতো ন দে, ইন্দিকে জেনা গরে আর এক্কানা হোরে যাইয়েরে এক সাইড গরি গরছে না। এইল্লা ডাক দে অইন্য হনো মানুষ তোয়াই ফাআ যাইতো ন। ইয়ানও কিয়ামতর আলামত। আরো বড় কঠিন আলামত অই যাইবো দে, ফুরুষ মাইয়াফোয়া অই যাইবো, মাইয়াফোয়া ফুরুষ অই যাইবো। ইয়ান কি? বেডি একে হানর দুল ফিন্দে, আঁই এক জোড়া ফিন্দি। বেডায় লাগাই দিয়ে দে। উইতির থেকে এদ্দুর লাম্বা চুল আছে, আঁই অদে চুল এদ্দুর রাইক্কুম। উইতি একে বেডায় একে ম্যাক্স প্যান্ট ফিন্দো, বেডিয়ে হঅদে আঁই উগ্গা লাগাইয়ুম। বেডায় একে শার্ট ফিন্দো, বেডিয়ে হঅদে, ভুল হইলাম না হনো? না হনো আমি কি মিথ্যা হই? ইয়ানও কিয়ামতর। ফুরুষর গান মহিলাত্তে যাইবো গই, মহিলার গান ফুরুষত্তে আই যাইবো। কিয়ামতর আলামত। আর এক্কান বড় আলামত অইলদে, কিয়ামতর পূর্বাক্ষণে অধিকাংশ যুবক ফোয়া অলত্তুন ফুরুষত্ব যাইবো গই। পাওয়ারি শক্তি শেষ অই যাইবো গই। ইয়ান আরেক্কান আলামত। তে ইয়ানর দোষ কি? ফোয়া তো বালেগ অইয়ে দে না, আইজো ছোডো। তুই তোরে ধরাই দি screen touch mobile উগ্গা। এসে হন নি? ঠিক না? ইতে আইজো মোবাইল ঘাঁটিবার টাইম অইয়ে না? এসে হন না। তো ফোয়ারে যেত্তে মোবাইল দি, ইবে বালেগত দেরি আইজো। বালেগত তো 12 বছর গিয়ে, এসে হন নি? কিন্তু ইতে বিয়া গরিবো তো 20 বছরত, 22 বছরত। অয় না? ইতারে মোবাইল ধরাই দি ইতে 10 বছর গিয়ে, 12 বছর গিয়ে। আইজো মাত্র বালেগ শুরু অদ্দে, হন শুরু অদ্দে। তো মোবাইলত ফেসবুক টানের দে, বেগ্গুন ভালা আইস্যে দে না, লেন্ডা ছবি, উলঙ্গ ছবি আইস্যে। জেনা গরের দে এইল্লা ছবি এডে ন আইস্যে? এসে ন মাতর দে। তো ফোয়া ইবে আইজো বিয়া গরিবার টাইম অইয়ে না? ইবে আইজো আল্লাহ لفروجهم حافظون। ইবার আইজো ফুরুষত্বর আল্লাহ এক্কানা গরি ফানি দিয়ে দে। নিয়ামত কিনি গরি আইজো। আগুন তো দে দে, সপ্তাহ দুই সপ্তাহ বাদ ছাড়ি দিয়ে আল্লাহ। আল্লাহ ন মাতর দে। আইজো ফুরুষত্ব কিনি গরি দে দে। তুই তো এইল্লা যেন ফডর, ফডর, ফডর টানে। তুই আইজো বিয়া গরিবার টাইম অইয়ে না? কিন্তু আল্লাহ নিয়ামতর ফানি কিনি কিনি দিয়ে না? দিয়ে ইন্দি টানে, নিচেদি ঝরের। বুলন না হনো? তো ফুরুষত্ব যিয়ান আল্লাহ দিয়িল, ইয়ান ইতে বিয়া গইত্তে 12 বছরত্তুন শুরু গরি কিন্তু মোবাইল। 22 বছর আইস্তে আইস্তে ইন্দি ফেসবুকে টানানিও শেষ অইয়ে, ইতে যা পাওয়ার শক্তি আছে, এগুনো কি অইয়ে? শেষ অইয়ে। ওডা আজি আবু সুলতানর বিয়ে। গম লাগের, খুশি লাগের, নাচি কুদি সুন্দর গরি, বিডারে তল ফেলাইয়েরে বউ আনা গেইয়ে। ঠিক নে? কিন্তু যদি ডাউন অইলে অই যায় যে বউ হইত্তে না, বন্ধু বান্ধব হইত্তে না, বিয়া ন অইয়ে। বউ বড় সুন্দর আছিল, দেখাত বড় গম আছিল। বর বাইত গেইয়ে গই, আইয়েরে তারফরর সপ্তাত ফিরে ফিরে নাই, হডে গেইয়ে? বর বাইত গেইয়ে, বউ আর ন আইয়ে। কিরে ও মা, তুই এদুয়া টিঁয়া খরচ গরি তোরে বিয়া দি দে ন যর কা? মা, খারাপ বিয়া দি ফেলাইলে। শরমর কথা কি হইয়ুম? তুই ফোয়া লাল দেখি ফাল মাইরগো দে। ইতার আসল নিয়ামত নষ্ট অই গেইয়ে। অধিকাংশ ফোয়াছারে হই দিত, যেভাবে মোবাইল টানর, বউ লাতির চোটে ফালাঙত্তুন ফেলাই দিবো। হতা আঁরগান উল্টা মনে ন গরিবো। আজিয়া হই যাইর গইদ্দে, এক সময় মাথাত বাইর গেবি, জাহাঙ্গীর হুজুরর হতা হইলে হক হই। ছোট ছোট ফোয়ালরে মোবাইল ধরাই ন দিয়ো। আল্লায় বুঝিবার তৌফিক দঅ। কে বড় গরি হঅ না। কি ভুল হই নে? হনো অযোগ্য মিক্কা লাইগ্যে না? না, জাহাঙ্গীর হুজুর অনগান গলত অইয়ে? অহরহ ফোয়ার চেহারা সুন্দর থাইবো, গঠন মজবুত থাইবো, কিন্তু আসল নিয়ামত ন থাইবো। তারফরর বিষয় এই, বিয়া গরিয়ে, বিয়া গরিয়ে ভালা লাগের, খুশি লাগে। কিন্তু বউ ইবা আমানত, হঅ না। বউ ইবা কি? ইবাত্তুন যিবা ফসল বার অইবো, বংশর বাত্তি অইবো, আল্লার অলি অইবো, মরি গেলে জিয়ারত গরিবো, ফোয়াছা বংশ বাগান সৃষ্টি অইবো। বুলর ফাল্লা। এই আমানতর জাগান গিরি লাহা ফরে। স্বর্ণ চান্দি থাইলে কি লাহা ফরে? আলমারিত লাইলেও এনে লাইন ন ফরে, তালাক। না ভুল হইলাম? তো বউ ইবা আঁরার লাই, স্বামীর লাই আমানত, হঅ না? আমানত। এহন বিয়া গরিবো, বর ভালা অইয়ে, বিয়ার আগর গান। বিয়া উগ্গো বউ চাইতে যর, মাইয়াফোয়া চাইতে যর দেরি তার লাই। ফুলতল বরাবর গেইয়ে। কিরে ওডা, হডে যর? হুজুর, আঁর লাই উগ্গো মাইয়াফোয়া চাইতাম যাইতে। তুই ন যর কা? হদ্দে আঁর দুলাভাইর লাই থিয়াই লই দে। আমার দুলাভাইর জন্য দাঁড়িয়ে আছি। হত্তর বিয়া গইল্লে কথা হইলি ওডো? তোর দুলাভাই কেনে তোর বউ চাইবো? ইটা তো শরীয়তে সম্পূর্ণ হারাম। আমি আমার দুলাভাইর জন্য দাঁড়িয়ে আছি। দুলাভাই, তোর দুলাভাই কেনে আলার বউ চাইবো? ইটা হারাম। ওডা তুই হডে যর? হদ্দে ওডা আঁই আঁর লাই মাইয়াফোয়া চাইতাম যাইতে। তুই ন যর কা? হদ্দে আঁর বন্ধু দুনোজনরে হই রাইক্যি। তোর বন্ধু কেনে তোর বউ চাইবো? ইবা তো তোর লাই আমানত। বুঝাইত ফারগি নি? ইতাত্তে বেতাল মিক্কা লাগের। ওয়াজ উনে তো পয়সা লাগতো না। কঠিন ওয়াজ। কঠিন। দুলাভাইও বউ চাইতে তো না, হনো বন্ধুও যাইয়েরে যার বউ, ইয়ান কবুলিয়ত, ইয়ান শরীয়ত, ইয়ান হালাল, ইয়ান হাদিস, ইয়ান কোরআন। ঠিক না? তো দুলাভাইরে লই গেইয়স বউ চাইবল্লা। তুই তো হদ্দে দুলাভাই কেন লা? আহা, আঁর ঘরত্তুন ফরিষ্কার অইবো। তার বইনরে হইল দে। মনে মনে হদ্দে রে, আঁর ঘরত্তুন ইবা ফরিষ্কার। তোর লাই জটাইত তাইলে, হদিন তুই তো আইয়েরে অনাই দুম গরি আইলে যাইবি, তুই তো আইবা দিবি। এইল্লা হত দুলাভাইয়েরা তোর আলার বউ গেইয়ে গই তুই হইতাস না। হন মিছা মাত্তি ফাল্লা? অহরহ, অহরহ। উইতে তো সই ধরি লাইক্যে, এদিন অইতে। যেদিন দেখাইতে লই গেইয়স, ইতে তো টার্গেট এদিন দি ফেলাইয়ে। ভুল হইলাম না? বন্ধু লই গেইয়স। বন্ধু, ওডা কেন লাগের? আহা। তোর নসিবে ধরি গেইয়ে রে ভাই। গর, গর, গর। নাই তার ইতে বিয়া গরিতে না গরর, বউ ঝামেলা চলে, তোর ফোয়াছা দুয়াছার গো তোলা শোনা। একেবারে ফোয়ার মা তো ফোয়া লই গেলে গই, আর বউর টিয়া সিজার খরচ বাঁচি যাইবো গই। ইতে একবারে হাইত গরি ফেলাইয়ে। উগ্গো ফোয়া মেডিকেল পর্যন্ত ঘুরাই আনন বউত টিয়ার দরকার। তুই গরি টরি লাইন গর, আঁই একেবারে লই গেলে যাইয়ুম গই। না ভুল হইলাম? গেইয়ে গই তো আছে না? তাইলে ওই ইয়ান ঝামেলা কর। থই যাই। এহন জাহাঙ্গীর হুজুরর মূল ওয়াজ, চলে দে ওয়াজ, সমাজে ওয়াজ, খাদে ওয়াজ, খাইন্না ফাইল্লে নসিবর খারাপ। বউ ঘরত আইন্যে, হডে হইলাম দে। বউ, নয়া বউ ন না, ইবা বাগান ন না, ইবাত্তুন নিয়ামত বার অইবো দে, ফসল বার অইবো দে, আল্লাহওয়ালা বার অইবো দে, আল্লাহর অলি বার অইবো দে, নমাজি বার অইবো দে, ঠিক না? বন্ধু আইস্যে, বন্ধু, কি খবর? বউ আনিলি ওডা, এক্কান আসি দেরি, বয়। তো বন্ধু আইস্যে দে ইবার বউ আইবো দে হডে, গেস্ট রুম, মানে সামনের ঘর, ঠিক না? কিন্তু ইতে কি? বন্ধু, বলো, আসো, কোথায়? আমার বেডরুমটা একটু দেখে যাও। দেখো নি, ইয়ালরে কুরা বাগা দে। হনো ভুল হইন না হনো? আঁর বেডরুমান এক্কানা চাই যও। আহা। আঁর রসুল হদ্দে ইন আমানতর ঘর। কিয়র ঘর? এ তে নিজে টেঁড়া খুলি দেদ্দে না? তে নিজে তালা খুলি দেদ্দে না? বন্ধু আসো, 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 এক ঘর, দুই ঘর, তিন ঘর, ফারন না? ন মাতর দে। ইতে গেইল না লই যার দিয়া? ইতে লই যার দিয়া। উদু উদি নসিবর খারাপ আইস্যে দিয়া। আসো, আসো, আসো। আহা। আসল ঘরত গেই। লই গেই না? এটা তোমার ভাবি। বউঅরে ভালা গরি ফরিচয় গরাই দে। ইবা আঁর বন্ধু। আহা। বউয়ে হদ্দে বন্ধু অইলো কিন্তু ইতেত্তুন তো ফরিষ্কার। ইতে মাথা লই ফেলি। কিন্তু ফকাশ ন গরে। মাথা ন মাতর দে। মাথা লই ফেলি কিন্তু ফকাশ ন গরে, ফর্ব শেষ। গেই গই।